안녕하세요. 할렐루야. 설명 좀 잘 보내주셨습니까? 네. 맛있게 드셨습니까? 맛있게 드셨으면 더욱더 하나님을 뜨겁게 찬양하는 저와 여러분이 되셨으면 좋겠습니다. 오늘 말씀의 가운데 이게 말씀하시면 주님의 임성은 저에게 또 나아가는 기간이 있는 시간대에 기원하며 우리 주님 말씀하시면 찬양하겠습니다. 찬양하겠습니다. 오 주님 나를 믿기 다시 한번 볼펍니다 주님 말씀하시며 주님 말씀하시며 내가 날아가리라 주님 뜻이 아니며 내가 어쩌서리라 나에게 바로 서는 건 주님의 이름이 오 주님 나를 믿기 다시 한번 볼펜 다시 한번 볼펜 하나님을 원합니다 기계시를 대로 승조하며 할 일이 연약하며 통하여 일하고서 주님 나라와 주님 나를 믿기 다시 한번 볼펜 주님 말씀하시며 주님 말씀하시며 내가 날아가리라 주님 뜻이 아니며 주님 뜻이 아니며 내가 멈춰서리라 나에게 바로 서는 건 주님 뜻이 아니며 주님 뜻이 아니며 내가 멈춰서리라 주님 뜻이 아니며 내가 멈춰서리라 주님 뜻이 아니며 주님 뜻이 아니며 성에 느려 주님 뜻이 아니며 아멘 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 찬송 주일 만들기 위해 존 Dash 주 Diem 존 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 졸려! 졸려! 오, 주님 우리 시간들 때에 힘을 기울여 주시옵소서 주님 말 뜻대로 내가 직접 노릴려고 주님 믿을 시 없 than 내가 꼭 동참을 도로합니다 주님 내가 이것을 때로 가르쳐 오자 주님 아버지의 이야기가 제 아동이 가르침이 주님의 이야기가 더 필요합니다 우리에게 잊지 않으시오오hm 영원히 따로 문자 영원히 따로 다녀올 계시옵소서 주님으로 우리 일요원을 구하여 우리 일요원을 구하여 다시 한번 주님께 주님께 살해 주시옵소서 말씀은 우리 안되다 노랗자들이 이리와 우리 복만으로 이루시옵소서 주님입니다 주님의 주님을 구하여 주님이들 고맙습니다 주님은 우리 일요원을 구하셨습니다 그는 후에 나를 바라며 하셨다니 그때의 보라구였으니 여기 딱 하나 deservesël 아님 그리 두고 한 번을 지켜요 주님의 아줌비에 이틀의 거만한 그림을 그려주시옵소서 주님 오기를 쓰겠고 그리여 우리 주님과 처음에 바로 연기시옵소서 그리준비는 정말 주의의는 완전히 압박하시옵소서 우리가 바르겠네요. 우리 그리워주시옵소서 우린 눈빛을 아내 코시옵소서 사랑해 하나님 감사합니다. 그리고 주님께서 이끌어 주셨기 때문에 우리가 지금 이 자에다 나올 수 있음을 고백합니다. 주님 내 의와 내 뜻이 내 습관 이유로 나온 것이 아니라 주님께서 말씀해 주셨고 주님께서 이끌셨기 때문에 우리가 순정한 회의점에 나왔습니다. 우리가 그냥 왔다 그냥 돌아가지 않게 알려주시옵시고 우리의 길을 열어 오늘 우리에게 들려주실 그 말씀을 듣고 순정하며 살아갈 수 있도록 힘을 주시옵소서 만약에 내 영혼이 주님께 맡겨오니 든든히 있어갈 수 있는 우리 모두가 되기하여 주시옵소서 오늘도 함께해 주시고 믿사하며 살아계신 예수님의 이름으로 기도드립니다. 아멘 우리 하나님께 한 발 발 발표해 드리겠습니다. 아멘 우리 시간을 긴장해 박수 주시면서 찬양하도록 하겠습니다. 우리 시간을 기억하시옵소서 잠을 놓며 세상이 없을 때 정통이 없었네 나의 한이 죽을 때 나를 만족하네 저기 나는 저기 나는 그의 삶을 보라 저기 너의 삶을 보라 자신이 있을지 그리로 와 나를 사랑하시니 나의 한이 죽을 때 나를 만족하네 나를 만족하네 나를 만족하네 나를 만족하네 정통이 없었네 우리 하나님이 그의 삶을 보라 나를 만족하네 저기 나는 저기 나는 그의 삶을 보라 저기 나는 그의 삶을 보라 다가 내 Erm 그의 삶을 보라 저의 삶을 보라 저의 삶을 보라 나를 만족하네 우리 하나님이 나도 이 영혼 날아가신 이 영혼의 달아나기 달아나기 밤은 하늘로 날아가 밤을 보며 세상을 보내게 밤을 보며 세상을 보내게 이 영혼이 없는데 달아나기 달아나기 그 물을 줄게 날아가신 이 영혼의 달아나기 달아나기 그 물을 줄게 날아가신 이 영혼의 달아나 아멘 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 무리하여 모든 게 예수님, 예수님 나의 빛을 발해 마셔 새롭게, 새롭게 영하시지 않음 예수님이 다시 마십니다 예수님, 하늘을 가득합니다 하늘을 내고, 눈을 떠나네 예수님, 날을 마시니 하늘을 내고, 눈을 떠나네 예수님, 예수님 나의 빛을 발해 마셔 새롭게, 새롭게 영하시지 않음 예수님이 다시 마십니다 예수님, 주님 나의 빛을 발해 마셔 주님, 나의 빛을 발해 마셔 예수님, 하늘을 마시니 주님, 주님 주님, 주님 예수님, 주님 나의 빛을 발해 마셔 새롭게, 새롭게 영하시지 않음 예수님, 주님 예수님, 주님 나의 빛을 발해 마셔 예수님, 주님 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 영원한 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 어찌 그리 아름다운지요 영원한 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 어찌 그리 아름다운지요 주의 손가락으로 지으시 주의 손가락으로 지으시 주의 아들과 주의 손가락으로 지으시 주의 손가락으로 지으시 나만여 내가 보니 사람이 무엇이 뭔데 죽게도 저를 생각하시며 이 인자가 무엇이든 저를 생각하시며 영원하군이 주여 주의 힘이 온다니 어찌 의미하는 나무지로 어찌 의미하는 나무지로 영원하군이 주여 주의 힘이 온다니 어찌 의미하는 나무지로 어찌 의미하는 나무지로 어찌 의미하는 나무지로 주의 힘이 온다니 주의 힘이 온다니 어찌 의미하는 나무지로 사람이 무엇이든 어찌 의미하는 나무지로 어찌 의미하는 나무지로 어찌 의미하는 나무지로 주의 힘이 온다니 어찌 의미하는 나무지로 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 어디다 할 면 없던 우리 아무것도 없이 구원하노 하나님의 자로 짓게 되었니 증명을 사랑하려논보다 찬송할지요 나의 위로 증명을 사랑하려논보다 찬송할지요 나의 위로 증명을 열어서 정렬할지요 증명을 사랑하려논보다 고민되로 대상의 신도가 꿈어져지니 하나님의 빛이 영원없고다 증명을 사랑하려논보다 찬송할지요 나의 위로 증명을 사랑하려논보다 찬송할지요 나의 위로 증명을 사랑하려논보다 찬송할지요 나의 위로 부원 어쨌든 증명을 사랑하게 알려놓도다 찬송할지요 당의 주의 풍로 주님의 사랑 알려놓도다 찬송할지요 당의 주의 풍로 하시겠습니다 찬송할지요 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 왕복지요 찬송할지요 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 하나님 그 시간을 진야라도 하나님 영원히 하나님 영원히 찬송할지요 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 찬송box 감사합니다.